안녕하세요, 꾸슬입니다. 오늘은 벌써 16번째 사연이네요. 오늘은 익명님이 보내주신 단짝이 저를 싫어하는 것 같아요 라는 사연이 왔습니다. 그럼 사연 들으러 렛츠고! 안녕하세요, 초등학교 5학년 익명입니다. 저에게는 하나뿐인 단짝이 있었어요. 단짝은 A라고 할게요. 여름방학 개학식 날에 A가 제 말을 씹고 다른 애들이랑 막 뭉쳐 다니고 노는 거예요. 그래서 저는 그런가 보지 라고만 생각했는데 시간이 갈수록 심해지는 거예요. 이제는 저를 째려보고 맛있는 건 기본이고요. 저만 보면 정색하고 다른 애들이랑만 뭉쳐다니며 제 뒷담을 까는 것 같습니다. 게다가 일주일 동안 저랑 아무 말 안 했어요. 그리고 또 언제는 제가 친구랑 B랑 얘기를 하고 있었는데 A가 B를 끌고 가서 둘이서만 놀자고 해요. 저랑 먼저 놀고 있었는데 쉽게 말하자면 집백 같았어요. 제가 항상 학교 끝나고 제가 속상했던 거 말해야지 라고 생각을 했지만 막상 말을 못 걸겠더라고요. 저 어떡하면 좋죠? 왠지 소외감 들어요. 사연 잘 들었어요. 익명님 많이 속상하시겠어요. 익명님 너무 속상하시면 자신감을 얻고 솔직히 이러이러한 게 기분이 나쁘다고 말을 해보세요. 카톡이나 아님 직접 화해를 하면 좋겠죠? 그럼 제 16화 코슬라디오 마칠게요. 안녕히 계시고 익명님께 응원의 말 부탁드려요.